झपकता है आसमां, उसने भी तुझसा देखा कहाँ, है रौनके वहाँ तू है जहाँ, मेरी बाहों में रहना यही है दुआ। तू अगर मेरी है फसाना तेरा, तू अगर मेरी तो जमाना तेरा, तू अगर मेरी मैं हूँ तेरा। मोहब्बत का तू इनकलाब है, मेरा जहां तेरी बाहों में ख्वाब ख्वाब है। गहरा हुआ गहरा हुआ रंग आशिकी, गहरा हुआ। একটু আগে একটু পরিষ্কার ছিল, স্পিড ডাউন লেখাই রয়েছে, তথাপি সবার তো স্পিড কমানোর ক্ষমতা সবসময় সমান হয় না, যার জন্য বিভিন্ন ধরনের বাজে ব্যাপার স্যাপারগুলো ঘটে যায়, বিশেষত এই পাহাড়ি এলাকায় যেখানে পুরোটাই জিগজ্যাগ রাস্তা, পুরোটাই মিস্ট, কুয়াশায় ভর্তি, একেবারেই অন্ধকার, তার মাঝেই পাতার ফাঁক দিয়ে একটু পরিষ্কার কোথাও কোথাও, মূলত কুয়াশাচ্ছন্ন